এই, তো কও চাই, অখন কিতা সিদ্ধান্ত নিলায়? কিতা করতায় আর কিতা অইবো বুঝলাম না। ও বুরু ভাই, সিদ্ধান্ত আপনে নিতা, এরলাগি তো খবর দিয়া আনলাম। আনছো তো আমি নিতাম, ই যে বেবাটর মাঝে পড়ছো, বুঝছো নি? সিদ্ধান্ত নেওয়ার কুনু কুদরত নাই। কিতা নিতাম, আমিও চিন্তা করি পাইরাম না। আপনার তো হকলখানো যাওয়া আওয়া, এরলাগি আপনারে খবর দিয়া আনলাম, আপনে একটা সিদ্ধান্ত দেইন। সিদ্ধান্ত আমি দিতাম? আমি কিতা দিতাম? তাইরে আনিলে বাগে বেটা, আনিয়া ঘর কররে তুই। ঘর তো কররাম বুরু ভাই, বিয়া অইছে না। হ্যাঁ? বিয়া অইছে না? আল্লায় বাঁচাইছে। কিতা বাঁচাইছইন বা? বাঁচাইছইন? কুন ঝামেলাত পড়লায় নে? কুন ঝামেলাত পড়লায় তুমারে মারলো নে? তুমি অলি মিয়ারে চিনো না? অতগুনি ফুড়ি আনিলে রে বেটা বাগাইয়া, হ্যাঁ? এবার কস বিয়াও করছত না। বুরু ভাই, অগুর লাগি তো আপনারে আনলাম। আইডি কার্ড, জন্ম নিবন্ধন তাই ফালাইয়া আইছে। অগুনতে আনাইয়া আমরারে বিয়ার ব্যবস্থা করইন। হ্যাঁ? অত সুজা নায়, অত সুজা নায় রে বহর মুজাল্লি, অত সুজা নায়, কঠিন আছে। অউ যে তাইরে আনছো, গিয়া দেখোগি, অলি মিয়ায় মামলা দিবার লাগি কিমান ঘুরাঘুরি করের, তুমারে জেলর ভাত খাওয়াইতো। হায় হায় রে, অগু তারে কিলা তুই আনলে? কিলা আনতো? তার লগে আমার প্রেম ভালোবাসা, আর পুলিশে কিতা করতো? তুমি পারলে উদ্ধার করো। গেছে, গেছে, হায়া শরম সবতা গেছে। হেই, হায়া শরমও নাই নি বে? প্রেম ভালোবাসা, ই বয়সে অতা কইতে তোর শরম করলো না নি? অখন কত বড় বিপদো পড়ছত, উদ্ধার অইতে কিলা, অখান চিন্তা করতে মুখর উপরে কই দিলে তার লগে প্রেম ভালোবাসা। ও বা, হিবায় মাততো না, ও বায় মাতো। তুমি আমার বড় ভাই রে বা, আমারে অখানতা উদ্ধার করো। ওই, উদ্ধার করতাম। অউ যে বড় ভাই কইছত, আমার জান নিছত কি? বুঝছত নি? এখন তো আমি বড় ভাইর লাখানউ একটা কইতাম অইবো। তাইরে তো তুই ই ঘরো রাখতে পারতে নায়, ইতা আইনে দেয় না। এক কাম কর, তাইরে আমার বাড়িত দিলা, আমার বাড়িত তাই থাকবো নে, তোর বাড়িত থাকা রিস্ক অই যায়। কিতা? কিতা কইলায়? তুমার বাড়ি যাইতাম? তুমার বউ সারা জীবন বাপর বাড়ি থাকে, তুমার খাইছলত খারাপ। ও হুনলানি রে, বেখাইছলতর ভাই, তার প্রেমিকা, ভালোবাসা, কিতা কইছে? আমার বুঝি খাইছলত খারাপ, আমার বুঝি খাইছলত খারাপ, আমারে ইনো আনছত কেনে, আমি আর তোর ইনো নাই রে বা, যাইরাম গি আমি। যাওগি, লাগতো নায় উদ্ধার করা। যাইতাম গি। আরে মাইলো রে বেড়া লাগাইয়া। ও বুরু ভাই, লক্ষ্মী ভাইনি রে বা, আমার অখানতা উপকার করো, তুমি যাইও না রে ভাই। আমি তো যাইতাম চাইরাম না। অউ নু হর, অউ দে বাতাসা, অউ যাইতাম গি, বুঝছত নি? ইগুরে কিলা তুই আনলে? ইগুরে আর দুনিয়ার বেটি আইলে অনে না নি? আচ্ছা, কইছত যখন আমি একটু দেখতাম পারি, অলির লগে মাতিয়া, বুঝছত নি? কিন্তু তুই না সমস্যা অইবো রে বাবা, পাক্কা টেকার ঝামেলাত তোরে ফালাই দিবো। গুলামর ফুয়ারে পুলিশে ধরাইয়া যত সময় পর্যন্ত ফাঁসি না দিছি, অত সময় পর্যন্ত শান্তি নাই। অইতো না, ইতা মামলায় ফাঁসি জীবনেও অইতো না, যেতা মনে কয় অতা কই দিয়ায়। তুই মামলা সম্বন্ধে কিতা জানস গো? টেকা থাকলে এমন কুনু জিনিস অইতো না, ইলা কুনু জিনিস নাই। আব্বা, টেকা দি সবতা করা যায় না। অউ যে আমি তাইর বড় বইন, আমার কথাটা যাই একটা বার চিন্তা করলো নি? ওই বেটি, আমার কথা চিন্তা করলো নি? আমার মান সম্মান যে গেল, ইখানর চিন্তা করতো যদি তাই গেল না অনে। ও আব্বা, ই কথা খালি তুমি না, সারা গাঁওর মাইনষে কইরা। আইজ যুদি আম্মা বাঁচিয়া থাকতা, তাইলে তাই ই কাম করার সুযোগ পাইলো না অনে। বাঁচিছে, তোর মা মরিয়া বাঁচিছে, আর আমি তো থাকিয়াও নাই। ও আব্বা, আব্বা, তুমি ইলান মাতিও না। পারে না, থাকউক, তাই আমার ছোট বইন, করিলাইছে এখান। না, ইলা ছাড়তাম নায়, দেখ অলি মিয়া কিতা করি। না রে বা আব্বা, মাটির মুখা চাইয়া তুমি ইতা বাদ দেও। দেখো চাইন আব্বা, আমিও তো তুমার ফুরি, আমি করলাম না কেনে তে ইতা, তাই করলো। তাই করছে না, এই হরমুজ আলীর বাইচ্চায় যা করার করছে। ও আব্বা, বাদ দিলাও, দৌড়িলেও হেরান, দৌড়াইলেও হেরান, বিষয়টার একটা সমাধান দিলাও। ইলা অত সহজে ছাড়তাম নায় তারে। এ আমার কইলজাত ফুকর দিলাইছে, তারে অত সহজে ছাড়ি দিমু? হরমুজ আলীয়ে আমার, এই, এই, উবা, উবা, উবা। কিতা বেটা? যাস গি দেখি, তোর হউরর খবর কিতা? কিতার হউর বা? বিয়া শাদি করলাম না, কিওর হউর? হ্যাঁ? তুই মনে করছস আমি জানি না? তোর যে মাইমুনর লগে চটকা লাগছে, ইখান আমি জানি না? দূর হ রে বা, ইতা শেষ, ইতা বউত পুরানা প্রেম। শেষ? অয়। প্রেম শেষ? হ্যাঁ, ইখান কস না কেনে? হুরুকে কাম বাড়াইলিছে, এর লাগি কইরে শেষ। আমি বুঝি না, বুঝি না বুরু মিয়া, বুরু মিয়া খালি বাঁশ হারাইন, আর কুন্তা হারাইন না নি? আর ফুরুতে বুঝইন না নি, তুমি যে ঢুল বাজাইয়া এই আস্তা গাঁও চিল্লাইয়া কও, ওতা পাইলায় নি আমারে? না, তুমি ইতা নায়, তুমি কত বালা মানুষ। আমি বুঝি না নি তোর লাইরেদি শিল মারা। দেখি রে বা শুনা, নাফরমানি মাত মাতিও না, বুঝছো না? আমার লাইরেদি কিতা শিল মারা? এই, কিতা নাফরমানি? নাফরমানি কিতা? খালি বুরু মিয়ার মুখো নাফরমানি, আর দুনিয়ার কুনুগুর মুখো নাই নি? আর কুনুগুর মুখো নাই নি? আসল কথা ক, কিতা বিষয়? বিষয় আবার কিতা? ফুরুগু ভাইগা গেছে গি, বড়গুরে আমি বিয়া করতাম না, তে তুমি বিয়া করিলাও। কিতা? কিতা কইলে? হে, তুই আমারে গুল্লা পানি আমারে গছাইতে চাইরে না নি? তোর প্রেম অগুর লগে আর তুই অগুরে আমারে গছাইতে চাইরে? বুরু মিয়া তো পাগল। হে? জুলা মাল গছবা। জুলা ছাড়া বালা মাল পাইতা কই? তুমার বউ সারা জীবন থাকে বাপর বাড়ি, আর তুমি জুলা ছাড়া আর কিতা পাইবায়? হে? কিতা কস? হে? আমারে তুই অতা কইরে নি? হে? আমি তুমরার লাখান অলা হইতল বইতল অতা গছিলিমু? বুরু মিয়া তো সুজা নায়। সুজা নায়, আমি বেকা অই যাই। তুমি বেকা অইয়াও কিতা করতায়? তুমি একটা জুলা, তুমার কুন্তা নাই, বুঝছো নি? ইখান আমি বুঝি। হে, তুমি আগা নাই কম্বলর ডাক বড় দেও। চাচা রে বা, আমি একবার যাইতাম, কুশাইত লাগাইও না, আমি মেহেরুনরে বিয়াউ করতাম নায়। করবে কিল্লা? করবে কিল্লা? তুই করিয়া শান্তি পাইতে নায়। অউ যে অলি, অলির যে বউ মরি গেছে, অগুরেও হে আনছে বাগাইয়া। গুড়ির দোষ, গুড়িত। ওই, ওই, বেটার গুড়ির দোষ, বড়গু থইয়া ফুরুগু গেছে গি ভাইগা। এরে, এক কাম কর, ফুরুগুরে যখন হিগে বাগাইয়া নিছে গি, বুঝছত নি, তার টেকা বাঁচি গেছে। তুই আনিলে বড়গুরে বাগাইয়া, তোর টেকা বাঁচি যিবো। দেখি রে বা চাচা, আমি বিয়াউ করতাম না, দেখি হরো, তুমি হবা যাও। বড় সুকুম বুদাই দেখাইলে বেটা, গুড়ির দোষ, তোরও গুড়ির দোষ মনে হয়। হে? আনলিতে বাগাইয়া। তো চাচা বিচার করলাম অনে, কিছু দিলে অনে চাচারে। আনলে না তে, হগ্গে কাম বানাইছু, হগ্গে কাম বানাইছু। রক্ষা ফিরর ফুয়া। এরে, তুমি যে বুরু মিয়ারে ডাকছো, হে তুমার বালা করতো নায়, হে তুমার বুরা করবো। বুরা করউক আর যাই করউক, বেটারে যে বিপদো পাইছি, অগু শুকরিয়া কর। শুকরিয়া আদায় করতাম, কাম অইলে না শুকরিয়া আদায় করতাম। আর বেটারে দিয়া দেখবায় নে কুনু কাম অইতো নায়। অইবো, অইবো, অপেক্ষা কর। আর এই, তুই যে আইডি কার্ড, জন্ম নিবন্ধন ইতা আনলে না, আনলে তখন বিয়া করিলাম অনে, বিপদো পড়লাম না নে। তুমার লাগি বিপদো পড়ছি। আফায় সবতা তালা মারি তো রাখছইন। তুমি যুদি একটু সময় দিতায়, তে তো আমি সব লই আইতে পারলাম অনে। সময়? আর সময় কত দিতাম তোরে? তোরে সময় দিতে দিতে অউ দেখ আমার ঘর খালি। তেউ খালি লইয়া বই থাকো। আর বুরু মিয়ারে দিয়া কুনু কাম অইতো নায়। যা করার তুমি করো। ওই, দেখি, ফুরুতরে খবর দিছি। ইয়াল্লা গো, আমার বাপে আর বইনে কিতা কররা? কররা? তোর বাপে কিতা করবো জানোস না নি? বড় জোর থানা পর্যন্ত দৌড়িবো। থানা পুলিশ? এরে গো, থানা পুলিশ আমার ডর করের। ডরাইস না, ডরাইস না। আইচ্ছস যখন, ই একটা সমাধান অইবো। কিতা সমাধান অইতো? তুই আমার বন্ধু অইয়া আমারে মুখ দি কইলে না লইয়া আইলে? কিতা করতাম বন্ধু, লইয়া আওয়া ছাড়া কুনু উপায় আছিল না। তে আমারে খবর করলে কেনে? উপায় আছিল না তে? ও বনি জামাই, অত কায়দা করিও না। খবর যখন দিছইন, আমরারে একটু উদ্ধার করো। হে, আমি তোর বনি জামাই? এরে হুন, তুই টেস্ট দি মাতিস না। ও বাবা রে, বাইরে, এক মাত থাকি আরেক মাতো যাইস না। আমরা বিপদো আছি, আমরারে উদ্ধার কর। কিতা উদ্ধার করতাম, কছাইন রে বেটা? কাম তো বাড়াইলে বেটা, আমার কথা চিন্তা করলে না। বন্ধু রে বা, ও ভাই, আয় রে ভাই, একটু ভাই। তাই কাম বাড়াই দিছে। তাই আইবার সময় জন্ম নিবন্ধন, আইডি কার্ড, তা কিচ্ছু আনছে না। তোর প্রেমিকা যে মায়ারুন, তাই তালা মারি রাখি দিছে। তো আমি কিতা করতাম? মায়ারুনর লগে আমার কুনু সম্পর্ক নাই। তাইর বইন আইছে ভাই, আমার কিওর সম্পর্ক? অইছে, আর কায়দা করিও না। কিলা আমরারে উদ্ধার করতায়, অখান মাতো। আর আমরার এখনো বিয়া অইছে নায়। হে, তুমরা বিয়া করছো না, এবার দুইগু এক ঘরো। দূর বেটা, কেউ জানে না। ও তুই জানলে আর ও বুরু মিয়া জানলো। বুরু মিয়ারে কইছো, আর মানুষ পাইছো না। বেটা কাঠি ছাড়া ঢুলো বাইরে আইবো, আস্তা গাঁও কইবো। গাঁও কইতো নায়, বুরু মিয়ারে এক বুঝ দিছি, তুই বন্ধু আমারে উপকার কর, তুই মায়ারুনর লগে তো এখনো সম্পর্ক আছে, তুই ওগুর লগে একটু সেটিং কর। না, মায়ারুনর লগে আমার সম্পর্ক নাই, বুঝছো তুমি? ওই রে বাবাই, অগুনতা যেলা করো আমরারে আনিয়া দেও, নাইলে আমরার বিয়া অইতো না। বিয়া করতো পারতো নায়, আইডি কার্ড আর জন্ম নিবন্ধন আমারটায়। আর যত সময় তো তারে তেলর ভাত না খাওয়াইছি রে বাবা, অত সময় তো আমি শান্তি নাই। ও, তুমি শান্তি নাই, তুমি এমরা করবায় তারে জেল খাটাইতায়, তুমি তারে জেল খাটাইলিবায় নি, তারে তুমি জেল খাটাইলিবায় নি। খাটাইমু না নি তে। কিলা খাটাইলিবায়? দাঁড়া বাড়া, কুন্তা জানো নি তুমি? তুমি কুন্তা জানো নি? আমি কুন্তা জানি না করি রে বাবা, তোরে আনাইলাম। এবলা আমি কিতা করতাম কছাই? কিতা করতায়? মামলা করতায়? মামলা করিয়া ফুয়ারে জেলর ভাত খাওয়াইয়া ছাড়তায়, বুঝছো নি? অখন হুনো, মামলার বাদী অইবায় তুমি, আর যা করার আমি করমু, বুঝছো নি? কারণ পুলিশ টুলিশ তুমি চিনো না, ইতা আমি চিনি। টেকা দেও। ওরে বা, টেকা পয়সা তো দিমু, তুই কিতা হাছাউ বেটা ওগুরে জেলো হারাইতে পারবি? হারাইতাম পারমু নি মানে কিতা কও? কিতা কও হারাইতাম পারমু নি? আর জীবনে বারইতো নায়, এমন হারানি হারাইমু, বুঝছো নি? তুমি তো রে বা মুরব্বি নামের কলঙ্ক, কই আইয়া আরো বালা বুদ্ধি দিতায়, তুমি দিরায় কুবুদ্ধি। এই, এই, ইগু কিতা কয়? অগু যাইতো আছিল বাইগিয়া, গেছে তো হগু, অগুর মুখ ঠিক নাই, অগু গেল না আরে বাইগিয়া, আরাম পাইলে এনে। খাইয়া দাইয়া কাম নাই লাগের, আমি বাগিয়া যাইতাম। আর বাগিয়া যাইতাম কেনে? আব্বায় যেনো বিয়া দিবা, অনো যাইমু। ঠিক, আমার বড় ফুড়ি গুতা ঠিক আছে, কিন্তু হুরু ফুড়ি গুতা ঠিক নাই। ও এক কথা কইলে, তুমার গুড়ির দোষ। হে, তুমার গুড়ির দোষ তো ইয়া তুমি তাইরে বালা কইরায় আর হগুরে খারাপ কইরায়। যা রে বা বুরু মিয়া, কুনখান কইতে চাইরে বুঝরাম, কিন্তু ফুড়ি গুতার সামনে কইলাম না কুন্তা। কইতায় কিতা? তুমার কিচ্ছু কওয়ার নাই, কারণ তুমার গুড়ির দোষ, তুমার ফুড়ি গেছে গি, হয়তো তুমি আনছিলায়। এ বেটি, এই তুই না হারাই রইলি না, তুই ঘরো যা। যাইরাম। তোরে রে বাবা আনলাম, তোরা টেকা আছে আমার টান, বুঝছো তুই? অগুন লইয়া আপাতত কাম চালা, আর বাদে আমি যা লাগে দিমুনে। কত আছে ইখানো? ইনো 10,000 আছে, অগুন নিয়া অখন তুই আপাতত চালা, ধর, 10,000। 10,000 টেকায় তো বেটা আইজকাইল বড় হোটেলো গিয়া হামাইলে পানি একটা দামও। আচ্ছা যাও, দিছো যখন 10,000, আমি পুলিশরে দিয়া কইমু নে, অগুন দি চালাও, আর বাদ বাদু বেটায় দিবা। দিমু। টেকা লাগবো 50,000। ই যা লাগে দিমুনে আমি, সমস্যা নাই। না, দিলেই তাই। ও নামে সব ডালি দিতে আমি বুঝলাম, বুঝছো নি? টেনশন করিও না। বুরু মিয়ায় মাথা হারাই দিছইন। মন করিয়া ইখান জ্বালাইয়া ছাড়বা, জ্বালাইয়া ছাড়বা। খালি বুরু মিয়ায় বাস হারাইন নি। বুরু মিয়ায় চিয়াও হারাইন, ছাত্তিও হারাইন, খাম্বাও হারাইন। হারাইমু ঠিক মতো বাস। আচ্ছা, হারাইস, টেকা পয়সা লাগি চিন্তা করিস না, যা। হারাইস, যা, হারাইস, যা। হারাইমু মানি, হারাইলে খালি কুল্লাইমু। ও, কুল্লাই তো দিল। এরম কিয়া? আচ্ছা, তো যা। আরে, এই, এই, ও ভাই, ও ভাই। কিতা বে? আমারে দেখিয়া দেখি তুই উল্টা আটা ধরলে। কিতা বিষয়? না রে বা, আমি ও বাড়ি, আলাউদ্দিনর বাড়ি যাইতাম। হ্যাঁ? আলাউদ্দিনর বাড়ি? এরে হুন, নমুনা দেখাইস না, নমুনা দেখাইস না, আসল কথা ক। কিতার নমুনা করতাম? কিতার নমুনা করতাম? এরে হুন, নমুনা কররে নানি, কই থাকি আইরে, আসল কথা ক। তোর ছেঁড়া ছবি অখন তুই কুনখান থাকি আইরে? দেখি রে বা চাচা, আমার সময় নাই, আমি বাজারো যাইতাম। ও বেইমানর ঘরর বেইমান, ওই একটু আগে কইলে আলাউদ্দিনর বাড়ি যাইতে, আর অখন কস বাজারো যাইতে। এরে হুন, আমার সন্দেহ লাগের, আসল কথা ক, তুই কই থাকি আইরে? এরে, আমার সে তুই আসল কথা না কইয়া যাইতে নায়। আসল কথা কিচ্ছু নাই রে বা চাচা, পথ ছাড়ো, আমি বাজারো যাইতাম। যাইতে যাইবে, বাজারো যাইতে যাইবে। রাস্তাত যদি পুলিশে ধরে, ও মে হুনো, তুমার হউরে, মায়ারুনর বাপে মামলা করের, মামলা করে হরমুজ আলীর উপরে, তুমারেও ছাড়তো নায়, তুমারে বান্ধাইবো। আমার কথা হুনো, হেষে চাচার পাও আতো ধরবায়, কামে আইতো নায় কিন্তু। চাচা, মামলা করউক না বান্ধিয়া রাখি দেউক, ইতা আমার দেখার বিষয় নি? তুমার দেখার বিষয় মে, তুমি বড়গুর লগে প্রেম করছো, ভালোবাসা করছো, জান কইছো, প্রাণ কইছো। আমার জান ফান কিচ্ছু নাই রে বা চাচা, দেখি হরো। হবায় পড়ো, চাচারে বাচ্চারি করলে পড়ো, পড়া তো সুজা নি, তুমার উপরে মামলা অইবো, বুঝছো নি? তুমারে পুলিশে ধরবো। আমার কথা মতো চলো মে, চললে বাঁচবায়। হে, বেইমানি ধান্দাবাজি করতে করতে অখন আমার লগে কররে। এরে, আমি বালা বুদ্ধি দিরাম, তুই জাগাত আয়, জাগাত আইলে তোর লাভ অইবো। চাচা, তুমি লাভ ছাড়া কুনুবায় আটো নি, তুমার লাভ তুমি তুকাওগি যাও। ওই, আমার লাভ আমি তুকাইরাম, আমার লাভ তুকাই তুমার লস অউক, তুমারে ফান্টাস্টিক লাগাইবো পুলিশে নিয়া, তো টের পাইবে রে ফুয়া, আমার কথা হুনরে না। এ মায়ারুন, মায়ারুন, এ মায়ারুন। কে? ভাই। হে, তুমি আমারে দেখি কেনে টানিয়া আনলায়? হে, আমরা কত বড় বিপদর মাঝে আছি, তুমি একটা বার খুঁজ খবর লইলায় না। অত খবর লওয়া লাগি আইছি। আচ্ছা, হুন চাইন, আয়নার voter ID card ইতা কেনো থওয়া? ইতা আমি জানি না, আব্বায় ইতা তালা মারি রাখি দিছইন। ভালা অইছে, হরমুজ আলীয়ে বিয়া কররা না। বুঝলাম না বিষয়, সব দেখা যায় তারার বিপক্ষে, তুমি তার বন্ধু অইয়া এর বাদেও বিপক্ষে। বন্ধু মারাইস না, হে যে অউ কামটা করলো, আমারে মুখ দি কইলো নি? ওই, ওই, হে বাগাইয়া নিতো আর তুমারে মুখ দি কইয়া যাইতো। হে জানে না নি তুমার লগে যেন আমার সম্পর্ক? আছিল সম্পর্ক, আগে আছিল, অখন নাই। কেনে? অখন নাই কেনে? থাকবো কিলান তে সম্পর্ক? তোরে থইয়া তোর বইন ফুরুগু ভাগিয়া গেলোগি, তে সম্পর্ক থাকবো কিলান? হাছা কইরায় তো, তে যাও, মনো রাখিও। মনো রাখতাম করি তো আইছি, আমার পরিবারর হকলে না করছইন, তোর লগে দেখা করতাম না। পরিবারে না করছে যখন, তাইলে পরিবার লইয়া থাকো, আমার কান্দাত আর আওয়া লাগতো না। যা, আইছলাম এক কামে, তে আর ইবা গেলা না ফুরুত, অউ যাইরাগি। যাওগি। দেখো না তে, তার মতো বেটার লাগি লাগের আমি টেকা। কিতা কইলায়? বেটা মামলা করতো, করুক দে। এরে হুন, অত বেটাগিরি মাত মাতিস না। তোর লাখান অইলে কত বেটাইন্তে বেটাগিরি মাত মাতে জেলো পৌঁছরা, জেলো পৌঁছরা। আর জেলো, হে, কত কষ্ট তুমি বুঝতায় নায় মে, হামাইলে বুঝ পাইবায়। বুঝা, ওগুরে বুঝা। ও বুরু ভাই, তে কিতা করা যায়? কিতা করতায়? লাইনো আও। বুরু মিয়ার কথা মতো লাইনো আইলে আরাম পাইবায়। বুঝছো নি? হে, তুমার ইখানো তো আবার বুঝো না নি? ইখানো বউত টেকা পয়সা খরচ করা লাগবো। ও বুরু ভাই, টেকা পয়সা কই পাইতাম? আমার গেছে কুনু টেকা পয়সা নাই। ওই, অউ বেমার খালি তোর, আর কার গেছে ই বেমার নাই। এক কাম কর, বুঝছত নি? তোর গেছে যখন টেকা পয়সা নাই, কুন বিপদো পড়ি যিবে। তাইরে আমার বাড়িত দিলা, তাইরে আমার বাড়িত নেইগি, আমার বাড়িত থাকবো নে। তুই রাখতে পারতে নায়, আরো সমস্যাত পড়বে। কিতা কইলায়? তুমার বাড়িত, তুমার বাড়িত নু না করলাম যাইতাম নায়। কিতা? যাইতে নায়? এরে, যাইবে, যাইবে। ইলা যাইতে নায়, একটু চাপো পড়লে তেউ যাইবে। হেই বেটা, কিতা কই গিয়ে? তোরে বিপদো ফালাইতো নি? এখনো তুমরা বিয়া শাদি করছো না? করছি না তো, বিয়া করাইয়া দেও, আমরারে উদ্ধার করো। অলা উদ্ধার অইতে নি, অগুরে লইয়া আমি কিতা কই বুঝস না নি? ইগুরে ইনো রাখলে তুই বড় বিপদো পড়ি যিবে। অর লাগি কইরাম, দেখ তাইর চুক রাখ, এমন চুক রাখ তাইর, যাইতো কয় না। এক কাম কর, আচ্ছা যা, টেকা পয়সা লাগবো রে বাবা, উদ্ধার অইতে অইলে টেকা পয়সা ছাড়া তুই আগুয়াইতে পারতে নায়। কারণ তোর হউরে মামলা করি দের। এখন হে যখন টেকা দিবো, তোর উপরেও টেকা পড়বো। বুঝলাম না বুরু ভাই, আমার উপরে পড়বো মানে? কইরাম মে, তুমার হউরে যুদি 50,000 দে, তুমি তো 10,000 দেওয়া লাগবো। ইন্না লিল্লাহ, ও কিতা কও? বেটায় 50,000 খরচ করিলিবো নি? 50,000 নায় মে, বেটায় কইছে তুমার তলে 1 লাখ খরচ করবো, ফুড়ির লাগি 1 লাখ, বুঝছো নি? তো তুমার রস বার করবো। হেই, তুই না টাকার কামাই, তুই আমার লগে আয়। না রে বা, আমি যাইতাম না। যাইতে নায়, অনো মরি যিতে, অগুরে মারিলিতে। এরে হুন, ও তোরে মারিলার বেটা, তুই বুঝরে না। ইগুরে আমার বাড়িত দিলাইলে তো ভালা থাকলো অনে। এরে, এক কাম কর, তোর যখন দায়িত্ব নাই, তে তোর গেছে টেকা কত আছে, আর পুলিশ বন্ধ করা লাগবো। ও বুরু ভাই, টেকা পয়সা আসলে বেশি নাই রে বা। বিয়ার লাগি কাজিরে দিবার লাগি 5000 টেকা আছে। অউ আর নাই রে বা। অগুনতাতে আমারে নিয়া উদ্ধার করো। 5000 আছে রে বা, দেখো রে বা। গইন্না মনো করি রাখলে রে টেকা? অয় রে বা ভাই, গইন্নাউ রাখছি 5000 টেকা কাজিরে দিবার লাগি। দিলায়, অউ টেকাগুনতা জলো ফালাইরায়। ও নে রে বো, ও তোর টেকা নে। তুমার দয়া আল্লার রে বা বুরু ভাই, অগুনতা রাখো, রাখিয়া আমারে উদ্ধার করো। কিলা উদ্ধার করতাম? ও কেনে তোরে উদ্ধার করাইবো? আইও তুই আমার বাড়িত আইও। না। তাই তো নায়, তাই তো নায়। টেকা 5000 দিয়া তাই যা খুটা দিলে। আচ্ছা, কাম কর, তুই না নি ও কাবিন যেটা করতে আর কি, ও যে জন্ম নিবন্ধন, আইডি কার্ড, অগুন দিয়া তুই আনার ব্যবস্থা কর, আর আমি পুলিশরে অগুন দিয়া পুলিশ বন্ধ করি, আর না বিপদো পড়বায়। যাইতো নায়, যাইতো নায়, যাইবে। আচ্ছা, ইলে যাইতে নায়। আচ্ছা, আচ্ছা। তুমি বেটা ইগুরে টেকাগুন দিলায় কেনে? তুই সবসময় খালি বেড়া লাগাস। তুই বেটা গেছে গি? গেছে গি? তুই সবসময় বেড়া লাগাস। তোরে কইলাম না কম মাততে। অনে ব। আনছস না, আনছস না। আর খালি লাম্বা লাম্বা মাততে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইটা কিতা অলি মিয়ার বাড়ি নি? জি স্যার, আমি অলি মিয়া। আউক্কা স্যার, আউক্কা, আউক্কা। আমি যে বিষয়ে আইলাম, আপনার যেন ফুড়ি ভাগিয়া গেছে, তাইর ইচ্ছায় গেছে না ফুয়ায় ভাগাইয়া নিছে? জি না স্যার, হরমুজ আলী আমার ফুড়িরে জুরে ভাগাইয়া নিছে। ভাগাইয়া যেন নিছে, আপনার কিতা সাক্ষী দিবো নি কেউ? জি অয় স্যার, সাক্ষী আছে, অউ বুরু মিয়া আর ফুরুতে দিবো সাক্ষী। তে আপনার সাক্ষীরে ডাক দেউক্কা, তারার মুখ তনে জবানবন্দি লই। ও, তারারে ফোন দিছি, তারা আর। ও ভাই, ডরাইস না, ডরাইতে কেনে? চাচা আছি না নি, আমরা সাক্ষী নে। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ফাঁস লাগাই মারিলিমু, ফাঁস লাগাই মারিলিমু। ও ভাই, আর চাচা, ফাঁস লাগাই। ও চাচা, পুলিশর আগে তুমি নু মারিলায় আমারে। তে কিতা করতাম? তুমি পুলিশ দেখিয়া দৌড় মাররায় মে। পুলিশে কিতা তুমারে ধরিয়া নিবো কিনা কিতা? ও চাচা, পুলিশে নিয়া রিমান্ডো বাইরে আনি। না, না, পুলিশে কিতা করবো? তুমি আমি সাক্ষী মে, বুঝছো নি? আমার কথা হুন, আমার কথা হুন। আমি তোরে বুঝাই বাজাই নিয়া না নি। অনো ব, অনো ব, অনো ব। তোরে আমি বুঝাই বাজাই নিরাম। তুই সাক্ষী, গিয়া করবে কিতা জানোস নি? সাক্ষী দিবে, কইবে উঠিয়া পুলিশে যেতা যেতা জিকা করবো, তুই অতা অতা কইবে। এর ব্যতিক্রম কিচ্ছু কওয়া যাইবে না। কারণ কওয়াত গেলেও বিপদো পড়বে তুই। আমার কথা আর হুন, ডরাইস না তুই। আমি সাক্ষী দিতাম না রে চাচা, আমি পুলিশ ডরাই রে চাচা। হ্যাঁ, হিদিন নু কইলে পুলিশ ডরাস না, আর অখন কইলে পুলিশ ডরাস। এই, পুলিশ ডরাইয়ার কুন্তা নাই। তুই অইলে সাক্ষী, আমি সাক্ষী। আমরা দুগু সাক্ষী দিতাম মাত্র। বুঝছত না নি? ডরাইস না। চাচা আছি না নি? চাচার উপরে ভরসা রাখিস। চাচা রে বা, আমি সাক্ষী দিতাম পারতাম না রে চাচা। এই, সাক্ষী দিতাম পারতাম না। হে রে, সাক্ষী যদি দেস না, তে আরো বড় বিপদো পড়বে, আরো বড় বিপদো পড়বে। বুঝছত নি? সাক্ষী দিলে বাঁচি দিবে। বুঝছত না নি মে? তুমারে বাঁচাইবার লাগি চাচা আইছি। বুঝছস না রে, পুলিশে কইছে তোর নাম গেছে গি। চাচা রে বা, তুমি টাইন্না নিয়া আমারে বিপদর মাঝে ফালাইরায়, আমি গেলাম অনে না। হ্যাঁ? আমি নিয়া তোরে বিপদো ফালাইরাম টাইন্না? ও মে, তুমার হউর, হি সময় তো প্রেম করছো, হউরে তুমার নাম দিছে মে। দিয়া আমারে খবর পাঠাইছে, তুমারে লইয়া যাইতাম। বুঝো না নি তুমি? আও মে, বিপদো পড়তায় নায়। কে বাবা বাবা মাত পায়। আরে, আও মে, আমি তুমারে লইয়া যাইমু, তুমি আমার লগে যাইরায়, বুঝছো নি? উঠো, আমারে টানিয়া তুল, তুল, টান দে। দেখি রে বা, উঠি যা। ওই, ওই, আয়। আমি আবার পারি না তো, তোরা এ যায় না রে। হুন, তুই কিতা উল্টা পাল্টা করবে না পুলিশর সামনে। যেতা তোরে পুলিশে জিকা করবো, ওতা কইবে, বুঝছো তো? চাচা, তুমি যদি খালি উল্টা পাল্টা কিছু করতে, আমি উল্টা পাল্টা কইলিমু। না, তুই উল্টা পাল্টা করতে আমি আবার পুলিশ ডরাই। ও, পুলিশ ডরানি বালা। আপনার সাক্ষী কই? দিছি স্যার, দিছি। তারারে খবর দিছি, আইয়র। তাড়াতাড়ি আনো রে বা, আমি আর যাইতাম ইনকোয়ারি করা। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। বুরু মিয়া, তুমি থানাত গেছলায় না নি? জি, জি স্যার। ও গুলামর ফুয়া, তুমি থানাত গেছলায় নি? এই গুলামর ফুয়া, বেশি মাতিস না, বইরুয়া না তোরে ধরাইলাম। কিতা বা ফুসুর ফাসুর করো? না স্যার, ও হে জিকা করের আর কি, আপনে বালা আছইন নি? অয় বালা আছি। তান ফুড়িরে হরমুজ আলী যেন বাগাইয়া যেন নিছে, তুমি তাইন সাক্ষী দিবায় নি? অয় স্যার, সাক্ষী দিমু, কও না কেনে মি? অয় স্যার। আচ্ছা ঠিক আছে, কোর্টো কিন্তু যাওয়া লাগবো সাক্ষী দেওয়ার লাগি। তে এখন আও আমার লগে হরমুজ আলীর বাড়িত। জি স্যার, আউক্কা। না, তুমি যাওয়া লাগতো নায়, তুমি বও। আও, আমরা যাই। জি স্যার, আউক্কা স্যার। স্যার, আমরা দুইজনর জাগা অইতো নায়। আপনে আউক্কা, আমরা আটি আটি যাই। ও, যাও, যাও, আমি যাও, যাও। কিতা লাগাইছো? অখন ঘরর কুনাত বইয়া থাকো। আগেও তুমারে কইছলাম বিয়া করো, আর বিয়া না করলে একলগে থাকমু কিলা? কিতা বে আয়না? তুই আমার লগে ইলা ব্যবহার কররে কেনে? কিলা ব্যবহার করতাম? আমি যে চেষ্টা কররাম না নি? কিলা চেষ্টা কররায়? যে চেষ্টা কররাম না নি? বুরু মিয়া, হুনো। জি স্যার। আমি লুকাই থাকমু নে। তুমি তারে ডাকিয়া বার করো। আচ্ছা স্যার, আচ্ছা, আমরা যাও, তুমি আগে যাও। আমরা দুশমন বানাইতে। আল্লাহ জানইন রে বাবা, কোন বিপদো ফালাইবা। আমি অবায় দিছি, অবায় দিছি, অবায় কতবার মানুষ লাগাই রাখছি, পুরি বেড়ে টেকা দিছি, হ্যাঁ? তুই আমার শান্তি রাস্তা করে মাঝে। হরমুজ আলী। হ্যাঁ? হরমুজ আলী রে। বুরু ভাই, বুরু ভাই নি? ওই রে ভাই। ভাই কইও না ভাই, ইগু ভাই, ইগু বাবু সমস্যা, ইগু, ওগু সমস্যা রে বাবা, ইগু। সমস্যা তো বুঝছি, আমার কথা হুন, সমস্যা যত হোক না কেনে, সমাধান আছে না নি? ওই সমাধান আছে ভাই, আমি ওগু বুঝাইরাম। আর বুঝাইস না, বুঝাইতে কিতা, বুঝ তোর অখন শেষ অইযিবো, বুঝছত নি? কিতা বা বুরু ভাই, ই কি জাতর মাত লাগাইলায়? আমার নু ডর ডর করের। ডরাইলে ছড়াইও না, কাম বাড়ি গেছে। তুমি কে জেলর ভাত খাইতায় বইয়া বইয়া। হ্যাঁ, জেল দেখাও কেনে? ও বুরু ভাই, তুমারে না আমি টেকা দিলাম পুলিশ আটকাইবার লাগি। তুমারে আগে কইছলাম না নি, ই বুড়া বেটারে টেকা দিও না, কুনু কাম অইতো নায়। আরে, তুই খালি বুড়া বুড়া কইস না, বুড়া কইলে কলিজার মাঝে ফাড় পড়ে আমার। এরে, তুই যাইতে গি রে ভাই, তুই যাইতে গি। ও বুরু ভাই, তুমি কররায়টা কিতা? আমার নু কিলা কিলা লাগের? কুনু লাখান লাগের না, তোর ভালা লাগবো, বুঝছত না? এই লড়বে না, আমি পুলিশ। এই চুপ। ও স্যার, আমি কিতা করলাম? আমি বিয়া করতাম। তুমি বিয়া করতায়? নায় নি, অলি মিয়ায় তুমার উপরে অপহরণ মামলা দিছে। ও কিতা কইলা? আমি নু কিচ্ছু করছি না। থানাত গেলে বুঝা যাইবো করছো কি না। ও বুরু ভাই। বুঝাইতাম, আমারে বুঝাইয়া লইয়া আইছে বেটায়। এই, বুরু মিয়া কিতা কইতো রে? বুরু মিয়া, ধরো চাইন একটু বান্ধি। আমার কিতা অইবো? আমি কই যাইতাম? এই চুপ, মুখ বন্ধ। বুরু মিয়া, এই মেয়েটারে তুমার গেছে রাখিও, আর আমি কইলে কোর্টো লইয়া যাইবায়। ওই স্যার, ইগুর গুড়ির দোষ। আগেও কইছি আমি, আমার গেছে আইও, আমার গেছে আইও। না, তে যাইতো নায়, আমি খারাপ, দেখছত নি? স্যার অইলে জ্ঞানী, কথা নেই টানি টানি। স্যার আসলে জ্ঞানীউ। আয়, আমার লগে আয়। না স্যার, আমি তানর লগে যাইতাম নায়। এই চুপ। ও স্যার, আমি তাইরে ছাড়া যাইতাম নায়, তাই ইনো আমার সম্পর্ক স্যার। এই চুপ, চুপ। এই বেটার কাছে দিয়া যাইও না, এই বেটা ভালা না। এই, আমি আইনের লোক, বেশি তেড়ি বেড়ি করিস না। এই বেটা আমার টেকা পয়সা খাইছে। মুরব্বি, এই বেটা আমার টেকা পয়সা খাইছে। মুরব্বি, তুমি তাইরে লইয়া যাও। ও স্যার গেছে লইয়া যাও। আমার বন্ধু। আও। এই চুপ, লইয়া আয়। ও স্যার, এই বেটার কাছে তো যাইও না স্যার। ও স্যার, এ বেটা ভালা না, এ বেটা বুড়া মানুষ ভালা না। চাইস না, হিবার চাইস না। তোরে মোর গেছে থইয়া গেছে বেটায়, পুলিশে, বুঝছত নি? অত দেমাক দেখাইলে বেটি, দেখাই কি লাভ অইলো? হত আমার গেছে থাকলে, হি? কায়দা কানুন খানো কান দেখাইলে, আর পুলিশর সামনে একটু বেটাগিরি মাতলে। হয় হুন, ওই যে মানষে কইছিল না নি, কথায় আছে, হইয়ে রে মাই ঠিক অইলে মাইর উপরে হতিন চড়াইয়া, হি? আগে তোরে বিয়া করমু, বাদে দেখাইমু, আয় আমার লগে, আয়।